ఇక్కడ కనిపిస్తున్న అమ్మాయి వాళ్ళ మదర్తో ఒక జ్యువెలరీ షాప్కి వచ్చింది. ఈ ఇన్సిడెంట్ యూపీలో హపూర్ జ్యువెలరీ షాప్లో అయితే జరిగింది. సో తనకి ఎప్పుడైతే దాహం వేసిందో తను ఆ షాప్ కీపర్ని వాటర్ అడిగింది. సో అతను ఆ షాప్లో పనిచేసే అబ్బాయికి వాటర్ తీసుకురమ్మని చెప్తే, సో హీ హాస్ టేకెన్ అ బాటిల్ ఫ్రమ్ అవుట్ సైడ్, ఒక షాప్ నుంచి వాటర్ బాటిల్ తీసుకొచ్చాడు. ఆ అమ్మాయి అది వాటరే అనుకొని షీ హ్యాస్ టేకెన్ సమ్ వాటర్. బట్ ఎప్పుడైతే తను వాటర్ తీసుకుందో షీ సెన్స్ సమ్ బర్న్స్ అన్నమాట. సో తనకి అన్కంఫర్టబుల్గా అనిపించి తను వెంటనే బయటికి వెళ్ళిపోయింది. సో ఏమైందా అని జ్యువెలరీ షాప్ ఓనర్ అండ్ వాళ్ళ మమ్మీ కూడా తనతో హాస్పిటల్కి వెళ్ళారు. సో షీ వాజ్ అడ్మిటెడ్ టు నియర్ బై ఒక మెడికల్ కాలేజ్లో అడ్మిట్ చేశారు. అండ్ సో ఎట్ ప్రజెంట్ ద పోలీస్ అయితే ఇన్వెస్టిగేట్ చేస్తున్నారు. కనీసం వాటర్ బాటిల్, ఆ వాటర్ తాగడానికి కూడా మన సేఫ్టీ లేదు. సో మీరు ఏం చేసినా కూడా